계절의 변화나 감기 증상으로 인해 야간 기침을 겪는 분들이 많습니다. 낮에는 괜찮다가도 밤만 되면 기침이 더 심해지는 현상은 흔하며 이로 인해 수면의 질이 크게 떨어지고 일상생활에도 지장을 주게 됩니다. 혹시 당신도 밤마다 기침 때문에 고통받고 있다면 부엌에 있는 아주 평범한 식품 하나가 이 고통을 해결해줄 비범한 열쇠가 될 수 있습니다. 바로 꿀입니다. 꿀의 기침 완화 효과는 단순한 민간요법을 넘어 과학적으로 입증되고 있습니다. 그 핵심 원리는 꿀의 물리적, 화학적 특성에 있습니다. 1. 목의 점막을 감싸는 자극 완화 효과. 꿀은 점성이 매우 높습니다. 이 점성이 목 안의 인후 점막을 부드럽게 코팅하는 역할을 합니다. 인후 자극은 기침 반사를 일으키는 주된 원인인데 꿀이 이 자극 지점을 감싸 보호함으로써 기침 반사 자체의 빈도와 강도를 자연스럽게 낮추어 줍니다. 마치 상처에 바르는 연고와 같은 작용을 하는 것입니다. 2. 임상 연구를 통한 효능 입증. 미국에서 진행된 연구에서는 꿀이 일반적인 감기약의 주성분인 덱스트로메토판 시럽보다 야간 기침을 줄이는데 더 효과적이라는 결과가 발표되었습니다. 이는 꿀이 인공화학 성분보다 목의 자극을 완화하는데 더 우수한 성능을 발휘한다는 것을 시사합니다. 또한 국제적인 학술지들 역시 감기로 인한 기침의 횟수와 심각도를 줄이는데 꿀 섭취가 유의미한 도움을 준다고 인정하고 있습니다. 기침 완화 외에도 꿀은 면역력 증진과 빠른 회복에 기여합니다. 1. 항균 및 회복 촉진 기능. 특히 생꿀이나 뉴질랜드의 특산품인 마누카 꿀에는 일반 꿀보다 더 높은 수준의 항균 성분이 함유되어 있습니다. 이 성분들은 감염을 유발하는 세균의 증식을 억제하고 면역 체계를 간접적으로 지원하여 질병으로부터의 회복 속도를 높여줍니다. 꿀을 섭취한 경우 감기 회복 기간이 평균 하루에서 이틀 정도 단축된 사례가 보고되기도 했습니다. 2. 천연 에너지원 및 대사 건강 연구. 꿀은 천연당으로 구성되어 있어 질병으로 인해 기력이 소진되었을 때 몸에 빠르게 에너지를 보충해주는 역할을 합니다. 흥미롭게도 일부 초기 연구에서는 꿀이 혈당과 지질 수치를 개선하는 데 긍정적인 영향을 미칠 수 있다는 가능성이 제기되기도 했으나 이 부분에 대해서는 더욱 광범위하고 심층적인 연구가 필요한 상황입니다. 야간 기침으로 인한 고통을 줄이는데 꿀은 매우 효과적인 천연 치료제입니다. 그러나 꿀은 당분이 매우 높기 때문에 현명한 섭취가 필수적입니다. 하루 한 스푼 약 15ml 정도의 소량으로도 충분한 효과를 볼 수 있습니다. 과도한 섭취는 오히려 건강에 해로울 수 있습니다. 기침이 심해지는 저녁 시간대에 미지근한 물이나 따뜻한 허브차에 타서 천천히 마시면 목의 코팅 효과를 극대화할 수 있습니다. 단, 만 1세 미만의 영아에게는 절대 꿀을 먹여서는 안 됩니다. 꿀에 있을 수 있는 보툴리누스균 포자가 유아에게 치명적인 유아보툴리눔 중독을 일으킬 수 있습니다. 당뇨병이나 기타 대사 질환을 앓고 있는 분들은 꿀 섭취 전 반드시 전문의와 상담하여 안전성을 확인해야 합니다. 밤마다 괴롭던 기침, 이제 꿀 한 스푼의 힘을 빌려 편안하고 깊은 수면을 되찾으시길 바랍니다.